Η κορώνα έβρεν ένα κομμάτι τυρί. Επέταξε και κάτσε ψηλά σε ένα κλαδί. Εκράτνε το τυρί στο στόμα και πρόφτασε να τρώει το ακόμα. Σαν το απάν η ιστορία και τελέθεν. Κάπου εκεί σουμά η αλεπού ευρέθεν. Περιμήραν, έρθεν, είδεν το τυρίν, γλυκαίοι αρχίνεσεν την καλατσίν. Ντε φτάς κουμπάρτσα, πώς είσαι, γεια σου, κι τυρίς ξάεν μπροστά σου. Ελέπω εσύ είσαι καλά, τυρίς μας όλτς από ψηλά. Αίκονε μορφιάδαμ, Παναΐαμ, τερό και λύεται η καρδίαμ. Αΐκα ποδαρόπα, αίκον πόη, ξέρω είσαι ασοκαλόν το σόι, και τα φτερόπα στον ήλον παρλαεύνε. Ξέρεις, εσέν πολύ ζελεύνε. Όντε σ' ακούς πολύ κατακουρφίας κι θα άκρουει δυνατά η καρδίας. Η αλεπού κιστέκ, και λέει, έλα κουμπάρτσα, με ντρέπεσαι, κατ' πέι, παρακαλώ σε, έναν τραγωδία, θα ρω πως έχεις καλόν λαλίαν. Εσύ να τραγωδείς, ντόιαντε σον ταϊδόν, βασίλισσα θα είναι σε με τον καιρόν. Κρά η κορώνα, το στόμα να σενίγιαν, ρούξεν το τυρίν, επέραινα αλεπού και πήγαν. Κάποιοι ανθρώπ αέσκομπούνταν, αεί κακούν και παλαλούνταν, σα λόγια τέμορφα, κακόν που κοίδαν, χάνε τα χούλνα τουν